다모, 또 하원 시켰나봐요, 또. 아, 그것도 배고픈가 봐. 그랬네요. 다 먹어야겠다. 이야, 또 밥 시간이네요. 설마 저녁도 계란? 아, 아니다. 아, 거동하네요. 계란 사야지, 그치? 방금 싸우신 거구나. 그쵸, 계란은 역시 사셨고. 계란, 계란. 고등어는 근데 왜 안 사요? 응? 고등어 먹고 싶어? 말을 너무 똑 떨어지게 하네요. 아니, 달라진 거 말고요. 어? 원하는 게 되게 명확해요, 항상. 다모가 맞춰서 직접 고른 거구나. 아빠, 제가 이거 원하는 거예요. 어머, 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 어머. 꼭 부러진다 진짜. 죽인 거예요. 두 마리. 최고. 와, 통과도 너무. 일단 메인은 이제 고등어 구이인데, 고등어가 아까 보니까 되게 좋더라고요. 예. 제 부모님께서 이제 제가 어렸을 때. 어렸을 때. 어렸을 때. 이런 거를 하셨어요. 저는 그때 고등어가 제일 쌌어요. 제일 쌌다고 진짜 믿을 수 없겠지만. 고등어가 제일 쌌어요. 두 마리. 큰 게. 두 마리가 500원. 언제쩍이죠? 언제쩍이죠? 아, 진짜 짜장면 500원까지 나오나요? 아, 얼마나 많이 먹었겠습니까? 그래서 제가 이렇게 튼튼하게 커진 거예요. 3일 밤낮은 새도 지금 이렇게 말할 수 있는 상황이 되는 거죠. 고등어에 대한 마음이 확고하시네요, 진짜. 신나서 얘기하면 이렇게. 이렇게 되는구나. 이렇게 되니까. 아, 얼마나 이 냄새 맛있어. 그렇죠. 마. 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 마 나라. 맘마 냄샌죠. 왜? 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 왜, 왜? 왜? 왜?爬, 왜? 왜? 너 왜? 오오! 개인기! 과연에서 먹었ister. 대고양max ongoing. 귀여워. 달걀 달걀 고등어 만지고 계셨던 것 같은데 갑자기 또 도우 키 커야죠 키 커야죠 달걀 프라이에 달걀국 아침 풍경이라 해도 믿겠어요 지금 가자 밥 먹자 너무 맛있어요 하하하하하하 혹시 가시 있을 수 있으니까 그냥 삼키지 말고 우물우물하면서 삼키고 알았어 잘 먹어 맛있겠어 알았어 기다려봐 아빠 가시 없는 거 주세요 족가락 필요한데요 진짜 똑 부러지다 족가락까지 영영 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 아무 오늘 패드도 안 보고 오늘 아주 잘했어 어? 진짜 패드 없어 패드 없이 그러네 오 이렇게 잘하네 그러게요 기특하다 진짜 오늘 패드 금지야 오늘 패드 금지야 아빠랑 엄마랑 이야기하고 서로 재밌게 웃으면서 다버는 많이 컸어 이제 하이파이 하이파이 잘했어 너무 센 거 아니야? 다시 한번 하이파이 하이하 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 동사들 다들 아주 좋아 아주 weird 까시 있어요? 아빠가 주는 거만 먹어 아빠에 주는 거만 먹으면 괜찮아요 또 다른 나를 발견해 표정이 왜 그러는데 왜 elia 오오오 가시 삼켰어요 아빠 이렇게 가시가 걸렸는데 삼켰나 봐요 아이고야 가시 걸렸어? 네 진짜? 네 진짜? 네 너는 네가 먹었어? 지금 여기? 아니요 저 가시 진짜 없는데? 잠깐만 아빠 지금 당황한 거고 당황하죠 많이 당황하셨어요 지금 아니 한번 먹어봐 네? 뭘 다시 먹어요? 거의 가시 걸렸다니까요 아버지 이거 뭐죠? 아니에요 이걸 먹으면 가시가 내려갈 수도 있어 먹어봐 옛날 사람 아니에요 그치 아니에요 물 먹으세요 어머어머어머 당황이 놀란 거 같아 물 먹으면 안 돼 이거 먹고 물 먹으면 돼 어떡해 어떡해 그니까 꼭꼭 씹어서 꼭 넘겨봐 그러면서 아빠 물 줄게 밥 먹으면 넘어간다고 네 저기 다 먹어 아 너무 멀어 어때? 타모야 됐어요 됐어요 됐지? 아우 다행이다 진짜 다행이다 너무 다행이다 너무 다행이다 너무 놀래지 그동안 먹으면 그렇게 되는 거야 그동안 잘못 먹으면 아빠가 먹으라는 데만 먹는 거야 알았어? 반찬은 계란 이런 게 반찬이에요 그럼 역시 말을 너무 잘해 자 도와줄게 똑똑이 아빠 그것도 저 주세요 알았어 너무 예쁘다 그냥 이렇게 예쁘게 말하니까 다행이다 너무 잘해 원래 다행이야 좀 좀 좀 띄워 너무 잘해 너무 잘해 그래